Yes, good. Fine. Are you good? Yeah. Perfect. Yeah. Okay. Are you tired? Yeah, a little bit. A little bit? Yeah. That's good. I will really recommend if you want to take our floating saunas down here. Come. Nice. Floating sauna. 이거 할까요? 우리가 노래 안 들어가도 되니까. 여기서 말하는 사우나가 이걸 말하는 이거는 건가? 따뜻한 그거. 야, 그럼 뭐 그냥 경험해 볼까 어떡할래요? 네, 전 좋습니다. 저도 사우나 너무 좋아요. 근데 그 오늘 트장님. I want try. You want for? Yeah. Yeah. 야, Here you go. 땡큐. Thank you. 사우나면은 엄청 시원하겠다. Thank you. So thank you so much. Bye bye. Enjoy rest of your stay. Yeah, have a nice day. 저 얼어 있는데? 아, 얼어 있어서 얼어 있네. 물 온도가 되게 따뜻하다고 그랬는데 여기는 얼어 있는데. 그러게. 여기 얼었으니까 0도 이하라는 거죠. 그렇지. 저기? 잠시만요, 형님. 제가 잡아드리겠습니다. 땡큐. 아이고, 감사합니다. 여기 들어갈 수 있네. 아, 여기 꽤 낮네. 와, 이건 보인다, 바닥이. 민물인가 바닷물인가 보자. 이건 민물이네. 와, 진짜요? 민물이야. 아, 와, 진짜요? 민물이야. 대박. 한번 보시죠. 들어가 볼까. 와, 장작이야. 그죠? 그래? 와. 여기 이게 다 장작이 이렇게 있네요. 와, 예. 아 여기 빨리 들어왔어 빨리 들어왔어. 여기가 와우, 예스. 야, 이런 저 야 너무 좋다. 한정막 같은 쪽. 나 방금 여기다가 이걸 훅 올라왔어 내려왔어. 와우. 와, 진짜. 와우. 되게 뜨거워. 이 공기 중에 이 습기가 확 같이 묻혀서 스키가 확 먹었는데 확 네. 들어가가지고. 맞아. 아이고 좋다. 아 너무 좋다. 행복하다. 그래, 그 지금 장작으로 해야지. 맞아요. 맞아요. 장작하면 맞아요. 그 온도가 있어. 그 장작열이 있어. 진짜 근데 이 사우나는 참 좋다. 거기도 그랬고 여기도 그렇고. 아 좋다. 저기 봐, 경치 봐. 이거 얼마나 좋아. 저런 사면 다른. 이런 데가 어디 있어? 너무 좋다. 와 이거 너무 좋다. 야 이거 안 아니 근데 진짜 이 사우나가 너무 좋다. 아 너무 좋아요. 와. 아 너무 좋다. 근데 저 너무 원하시지? 야 진짜 여기가 불가마네요. 그러니까 밑으로 더 뻗어서. 안 좋은 불이. 조금만.
조금만 해도 와 귀가 와 확전해진다. 와, 이 나무 하나 넣었다고. 땀이 이제 난다. 이제 난다가 아니라 형 여기 지금 흐르고 있어. 이게. 이제 이거 촤락촤락. 형, 우와, 형들은 아예 그냥 형 지금 저홍 쏟았어. 싹 들어가시게. 당겨볼까? 네. 화이팅! 아, 형, 너무 시원해. 와! 그렇지. 와! 그렇죠, 저게 그냥. 와! 열나는 거지, 열나는 아우 조용하니 좋다. 형 들어갔어? 형 보려고. 아 이거 언제 또 와볼래나. 너무 좋다. 갔다 나. 들어갔다 났어? 바닥이 발에 닿는다. 아, 좋다. 우치. 아, 형 너무 좋은가 보다. 우와. 아, 형 온도가 어때요? 온도? 따스워? 근데 또 바닥이 또 발에 닿아. 아 진짜? 낮아요? 그러니까 물에 보이더라고. 그러면 죽여 죽었어. 와, 진짜 좋다. 와. 와. 굿. 너무 좋아. 오케이. 예스. 와. 와. 와, 형 너무 좋아. 왔어. 오, 그치. 담궈 그때 담궈야 돼. 그렇지. 아, 야!
훨씬 맛있다. 여기 아주 죽이는데? 거기보다 더 시원해요. 여기 딱 좋은 거 같아. 우와. 갔다 올게요. 나이스. 기분이 좋은 그거예요. 좋지? 야, 너무 좋은데. 와. 임무. 와. 발에 땅에 다니니까 또 안정감이 있네. 그치? 좋아. 여기가 정 거기가 안 추워요. 아닌가? 나 고장 났나? 저렇게 얘기할 수 있는 여유. 여유 있어. 잘생겼어. 잘생겼어. 아까 선글라스 끼니까 진짜 탑건 같아. 거냐? 너무 비싼 것 같은데. 그래? 좋다. 좋지? 우리 지금 여기 더 좋아. 너무 좋은데요. 그치? 너무 개운하고 너무 시원하다. 형 어때? 그래서 넷이서 동시에 싹 들어가는 것 같아. 위에서. 좋죠. 위에서? 오케이. 좋아요. 어떻게 될까요? 자, 그러면은 나머지 같이 나가. 이제 나가니까. 일단 나가는 건 같이. 같이 나랑 순서대로 입장. 바로 가시면 바로 가지 않을까요? 자, 갑니다. 잠시만. 빨리. 근데 뭐야? 한번 입수. 하나, 둘, 셋. 이거 사우나다. 야, 또.